นี่ก็เป็นภาพบรรยากาศงานผ้าป่า บ้านโนนเจริญ ตำบลนาตาล อำเภอเต่างอยนะ จะดึงแหผืนละ 20 บาททุกที่ได้มื้อนี้ ผู้ข้าปาทองคำผสม พามาชมงานผ้าป่าประจำปี ของไทบ้านโนนเจริญนะ บรรยากาศคักมื้อนี้ เนื่องจากคนมาหลายเด้ มางานผ้าป่าประจำปี ของไทบ้านโนนเจริญ ตำบลนาตาล อำเภอเต่างอยเลยนี่ บรรยากาศคักเด้ ในงานผ้าป่าประจำปีเพิ่นแหละนี่ ยายนี่ว่าปลาบ่ถืกปานนั้น เฮ้อ แกว่งปลาไปแล้วบาดนี้ บ่เห็นฮอดปลาเมื่อกี้นี่ ปลาถืกเบิ่งกะสลิดไปบ่ได้ซ้ำได้กิน ถืกปลากะสลิดเนาะ สลิดปลาไป ของบ่ได้ บ่เห็นปลาเนาะ ลาวบ่เห็นปลาเลยสลิดปลาไป ว่าง่าย เลยบ่ได้ เลยบ่ได้ ที่จริงปลาลาวถืกไปกิน สละเคิ่ง ไม่ว่าสละเคิ่งมันยังได้โห ประเพณีของคนอีสานบ้านเฮาในแต่ละปีต้องมาผ้าป่าประจำปีเด้ ประกาศผู้ใหญ่ประกาศผ้าป่าแล้วก็ตุ้มโฮมแล้วคนก็มาพากันมาตึกแหสะดุ้งเนาะนี่ ปีหนึ่งก็สิมีเทื่อหนึ่งได้ พาได้มาตึกแหใส่มอง งานผ้าป่าประจำปีของบ้านโนนเจริญ ตำบลนาตาล อำเภอเต่างอยเลย บรรยากาศคักได้ คนก็หลาย ปีนี้หลายอยู่ แต่ว่าอากาศยังหนาวเด้ อากาศหนาวเด้ มาตี 4 ตี 5 ได้เจ้าว่า มาจองที่ไว้ มาตี 4 5 ก็ได้นะ เจ้ามาผ้าป่าบริเวณ โอ้ เส้นแหเพิ่นเห็นแล้วบาดหวานเลยพุ่น เส้นแหเพิ่นหวานเลย บ่ใส่ได้ถึกตาถึกกรรมการแล้ว แต่เบิ่งเพิ่นหวานแล้ว งานผ้าป่าประจำปี บ้านโนนเจริญแหละนี่ บรรยากาศคักเอ้ย ภายในงาน ผู้ข้าปานคำผสมก็ได้มีโอกาสเอาภาพบรรยากาศในงาน มาให้เบิ่งให้ชมได้ นี่แหละ งานประจำปีของไทบ้านโนนเจริญแหละนี่ บรรยากาศคัก ตุ้มโฮม ตุ้มโฮมได้